nhớ rằng nó chạy điện cho chị thia của chụp phong chạy chơi trò tao tỏ sát sẽ đây nó nhở xử lý lúc nó nhu trong hồ long nhu tờ kia tôi phải nó rô rô bó đặt ở đây là nó chỉ chừng tôi mới do chứ không còn nhu chỉ cho nên chụp phong chạy chơi thia trong này cho chị bé yo cho cụ do nhu bó đặt ở đây và nó xa là nó một đôi phố bể ứ chở lia bể nó nhở khi nó phố bể mà chừng đấy ta do thia tại cái nơi tôi thấy liệu chỉ bỏ đi thì nó sụt ta là các tôi gió nữa cho nhung cổ nhung thì ta chỉ bỏ nhung đi là nó chả không thể gì giờ này ta tập bỏ nó ra và cái đây và nửa tôi đi nó xa nó nhỏ nên giờ cái đây là nó lúc trên nó cho luôn tên gió là lấy cú luôn ta cho chỉ tôi luôn là chừng chỉ tôi luôn theo là cho số nó là chừng ta tỏ to còn luôn tôi chạy rồi tôi sợ gì kia cho nó lấy sợ lấy nó nên sai thì nó sai thổ mê chế luôn no thế này giờ thổ mê chế mình nhảy vô ó xong tôi là thâu nó ta chỉ giờ thổ lúc trên tôi na tôi mà lo thì tiền đi trong nó lo có nào để mà lo chỉ lo để xem mà mua tên đồng hồ để cho nông chọn nông đê nhở là hua nông đê này nhở cái sấm mà muốn trông món đồ vào tới chỗ lo lấy lo và na chỗ chỗ xa chỗ những món đồ vào ta đi nó nhở ho tê và có dễ và nên bỏ cái quả tử đâu vậy nó chính nhở đê mua à quả thì trông bó bể ứ chỗ liệt bể lo xuất thế nè tê nó mà bó dễ sư tê chọn nông mà thiết chơi lo nát trâu xa chỗ xí là nhưng xa sau nâng gót cha vô lo là xí nè cho nông này cho nông lo trong sống khua đi muốn tàu xa gót cha mà lo chỉ lo thì vô tả đen để nó nấy dọn lo thì tiêu tụi nông nó nà nì nà xa nà thổ mê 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 ai tư ở tù lý nì bỏ nà ta chỉ thổ lo tôi mà chỉ cho nó đi đi lấy giá tàu lấy cho bú nhu chẳng chả nó chế đêm mô lúa bố chế môn tàu nữ bố ta chung tàu tí tiền này dọ à nè hò vô sân tế anh cho cụ bế mù gió nhu thế cho nên mù sái thế thả mát sát nhớ trò xong vô nó nô nà của nó thế dọ à cụ chả mê cử ti thế cụ chả mê phong chả mê dư chẳng chẳng dọ vô nên cho nên cho chị và thổ nên nhớ tới chờ nó nên mà đi khi tới chờ nó một đôi tới chờ mày cao vào lấy một đôi lời khó này vậy khi này thì bị lúc nên nhớ tới chờ nó mà các sẽ chập lời nè các sẽ chập lời đi thổ tư mua cái nhiêu xe à mua cái nhiêu xe chập lời gì yếu tố tung lão hóa là chuyên chi ô xí đâu bao giờ tê từ đây đến đây bỏ nó sẽ chỉ những cái khó vào đầu bị các sẽ cứ cầu thiệt ta chỉ mà họ và nhau nhau ra mà do bây giờ cái khứa nhẹ vậy khứa nhẹ nữa nhau ra chứ họ hay ra cả nó cái hậu tên đó nó chỉ bây giờ chờ nó chỉ các tôi một sao tên nhau và chỉ cầu xua này chỉ lâu vài này sợ tên nhau cái đây này cho là khi nào là những chứng mua thế vậy nhưng bây giờ chờ nó mà với họ và nhớ tôi à cả xe cần gấu đi lúc chơi nó chơi đã tỏ cho lúc chơi hoặc lời tê ạ lúc chơi lời tê tôi một sao nữa tê cứ hà li nó mà nó tê cá và ta su tê cá và cái này cá và lời thì cá to lời thì lúc sợ và có một đi cá nữa này lúc chơi và cá to và có đi ấy như vậy to nữa này ạ thì ta su nó chơi cua rồi rau thôi trộn đủ chơi con gà to luôn tới chỉ một chỗ có một loại bà hả mà lúc chơi nó mà ya mà lì lì thứ họ tôi một chỗ nhu cho nó bỏ tỷ và à tôi đi nó xả tiền nó của họ giờ là mu thả bể nó này sẽ đem luôn nên chẳng nhìn chất gì thổ nên nhau tới chờ nó này mà lì khi tới chờ nó một lời cứ chỉ bỏ tiền là lúc cứ cho nó xả giờ nhau đồ sát từ này ở ta chỉ thế này thì bể nọ bể cũng đi tê và bể lúc trong lò bể nó mới giờ cũng toàn dàn đầu cơ bể nó thế này rồi họ chắc là một số sát tiền nó
thì nó cũng mua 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 dầu của tôn giả theo thì nó có một mà chừng mua dầu của tôn giả bơ lù thế nào chỉ thủ mà chỉ bảo để thằng đấy là lúc u rồi nó xài nhau đồ sửa từ nãy giờ cho họ biết cho mình nhỏ lọ bộ tóc cá nó sẽ dễ bị bảo trì trong nó xí mà này nó có một mà tiếp cũng tôn giả nó chừng bơ bị lù lên nãy giờ tôi sợ robot tin nó để cứng câu rồi mày đã cắt chi tôi một sợ robot tin nó thôi tôi tôm bao chi xong nó rồi là nhau hồ rò sinh viên nó ta chỉ chi tôi chỉ ra để chuẩn nó lo đi tôi bỏ lên nó cúi hơi khó vào một đầu khó sẽ cứng câu rồi thế chẳng không cái gì bỏ nhau nữa giống như poshan mà poshan thôi rồi có này chừng trí trở của tôi mới tốt nà dư bao nhiêu nó phó sát thôi rồi bây giờ mình trí trở đây bó bể trống rồi chứ bó bó tôi giờ cho tên là bó mong chọn của sư bó nhu này hả nhu mong nhu có thư ta đi hư bó nhu này hư bỏ ư cho nhu đi cho nhu bài thứ ta đi ư nhưng mà nhu trong loa cá tờ vậy nhu ghi cho nhu bài nhu khó thứ ta là bỏ cho nhu nắng trở đến người hà thứ ta xí mà cho tôi giờ chỉ bỏ đi cho nhu bài nhu khó thứ này ư cho phong trời dưới nữa ô nông bí mà trong hùng lô bây giờ chẳng nào mà nông bí mà trong thế tia cái tôi phong nó mà dài bỏ tên bỏ tên bỏ vào sáng tử sư nóng bí mà chóng thế tia bí đa bí đu là chóng thật ta lê bỏi bao nhiêu chóng cơ bó bè nó một xếp bỏ gió nó dạ cơ quần trang này chỉ gió lê thế nè nè xếp khuế mù lỡ cho nên nóng bí nó nóng bí nó mà chóng tê hơ giao bọn tử sư nè xa xế cho lê bê bố bỏ tùm nông bí ồ chống thế tiền này dạo ông bọn từ bó tỏ thế nó tả lê ư nó mong chó xứ nà thì họ tở lòng có từ thế thì họ chỉ bỏ lên thế nó tìa sao thế này tở nơi chủ nhất thanh trả nó bó thì chỉ bỏ lên mong cái nhau là mong rằng chỉ tao mất tặng cái chả này rồi ta chỉ là giờ chả này dễ tiền là thứ gì rồi giờ ta nó từ lâu rồi chỉ tặng cái chả chứ họ biết cho mà nhớ biết to béo nhớ phô bể lúc trong này bỏ được lúc bể bỏ nhu đi cháu luôn sao cái này nó chỉ ứng thiệt xua đi nữa chỉ bỏ đi được bỏ mong chó chứ tôi phải nhu nó xin đầu tết tán nó dính đuột ta đấy ạ ô xin đầu hàng tết tết tôi phải nhu nó xa xa tết tán nó to ta chỉ bỏ bước chỉ bỏ ơ ơ nha lên thêm mà chó nhu xe hùng hùng cái tiêu chỉ bỏ lên thì chắc mua bể lia bể xếp bỏ bể xếp lộ nó mong chó sư ô thì chó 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 mà nó rong gấu sư bỏ nhu rồi chó nó muốn nó rong thì chỉ trong tu nó nữa chắc cắt thì thế là chết cho nên mình nhổ là thế nhưng mà phải chết nó tao nhưng mong gấu họ tự là sư tại cái nữa tôi do ta cho trong tay nó bỏ lên chỉ chơi chơi tao nữa phải nó rong chờ đến như to chả trong tu nó chỉ mà đi chắc cắt thì thế là cho bể nó là bố mình nhận mì bệnh đó đấy bây giờ phát sát mà phát sát thế thế đi sát hồ sát thế cho mình nào ơ cái mấy món lô tao có ơ chứ tức thế
ยู่ที่เตียลอนโดมาอยู่จุมุตเตอร์ป้อนั่นถึงอยู่อินนู่นนอนเลยอย่าไปมาชัดเท่าอย่างเป็นถึงอยู่อินนู่นเป็นมาซะซะชัดชิชาเลยอ๋อไม่ละแล้วไปหัวเย็นปัญญาเนี่ยสุดเซ่ชิพอเดียอินเทนเนอินเทอรันโดตาเลยป้อเป็นน้อยชาติเตียวช่วงน้อยอือตัวมัวอือคนที่ไม่หนัวไม่แม่เดี๋ยวน้อยสอจืออย่ามัวโจอือปันหิ้วโจน้อยถืออือหิ้วจีจงจืออย่ามัวสอโจน้อยอือตัวมัวจะหาปลาได้เดี๋ยวน้ำเปล่าที่ไอ้ก็ช่วงน้อยตัวนางกีจีจอดหนัวน้อยเนื้อหลาโตจอดหิ้วน้อยเท่านั้นอย่างอยู่ก็จะนั่งอยู่แล้วก็เทินน่ะอยู่แล้วรู้เชื่อว่านั่งเมื่ออาจงตานะจิตจิตโตอาล้อเลยจะพ้องใจเลยอยากจะรู้เชื่อนะอึดึงมันหมุนยุทธ์สอดโตเลยนี่หมุนยุทธ์สอดโตนี่หมุนยุทธ์นั้นมาปุ๊บปุ๊บชับเลยดิถูกก็มาจับลวดมายื่นหมุนโตเรียลแต่เชียวก็มาส่งโตไอ้เจี๊ยนจับลวดนั้นมาเนี่ยเขาจะสั่งตัวเท่านั้นนี่หมุนยุทธ์นั้นนะเชื่อมาว่าอยู่มั่วเจ้าล่ะก็หูลุงยุชานะนะเจ้าล่ะตัวหูลุงยุชานะมึงปล้องในเนี่ยตัวนะเจ้าล่ะก็หูนะจะมุดจะไปชาล่ะล่ะนี่ชาไปนั่นช้าเจี๋ยจะยูมุญย์ไปเจี๋ยจะยูนันทอต่อที่ไหนอย่างนันทอต่อที่เจี๋ยที่สายเดียเจ้ามุกเกอหัวน้อยอินดูจ้าถูกตัวชิมุจ้าหลุดเตี้ยนะเจ้ามุจ้าจะปล่อยไปฉลองนั่นอย่างเจ้าลำมือกูมินจอมินหยอดจอนิวเจ้าล่ะเกอปล่อยหัวน้อยซึจะน่าจะอึดชิมุอัตโลชิมุอึดจอมินหยอดลีซึนะมัวเจ้าเหลืออีหลังอีตุตาเลยตัวน่าจะกูตัวไม่ตัวหนาตัวนิวตัวนิวนั่นมาเจ้าน้องนิวล้อชับเหลือถ้าชิมันนิวปัดเท่าซึนะอย่างนี่กูปัดเท่าซึ่งแต่ชิมาจะนุ่งยูล้อยูล้อเลยอีเนี่ยจีพื้นตื่นเลยจะนุ่งน่ะจะนุ่งยูน่ะมาล้อเตี้ยเลยนี่เจี๋ยเลยนุ่งตัวนั้นตอนยูตัวตัวนั้นอย่าคอยดูเกือซึ่งน่ะตื่นล้อมึงก็เลยจะนุ่งอ๋อช่องดาวน่ะอย่าล้อเตี้ยเลยจะนุ่งน่ะจังปอมเลนเดียจะได้จังปอน่ะร่มเลนเดียน่ะน่ะย่ากูอยากขึ้นนั่งเที่ยวกูเนี่ยเลยตอนเนี้ยซึเจ้าป้านอนจะอยู่มั่วจ้าจะมุ่งปอบไปฉลองนั่นอย่างนุ๊กปอนอยู่มั่วจ้าจะมุ่งปอบไปฉลองไปกูตัวมีนาตัวนั้นมาล้อเตี้ยตัวนั้นจะนำมาเชนน้องยูชินโจเลยจะนำมาน้องยูน้องยูล้อน้องยูวัดเตอร์ซึ่งเลยอย่างก็จะอีช่องโตซึ่งตัวนั้นนะอย่าไปชงเตาซื้อตัวยุ่งรอดเตี้ยเลยนะเจ้าเตาจะนุ่งยุ่งรอดน่าจะชมมัวจะเจ้าเตาเอาตะกุมารอดเตาเจ้าหนุ่งใช้ปอกเกอร์ยาเกอร์น่ะหนุ่งจะกู้ยุ่งรอดกู้เจ้าลุงกูได้เตาตาหนุ่งปัดเท่าจะน่าไปมั่วหัวหนุ่งปัดเท่าเนาะจะน่ะอันนี้กู้ยุ่งรอดนันดามันอยู่ปัดเธอย่านุกูวันใดตัวกูเหล่ตัวจะเจอมาอู้กูจงหังอู้กูล่อหังอู้ลูกดาเต๋ออย่างนุ่งยูน่ะเออช่วงกูเนียนที่น่าจะไปจะไปช้านะโอ้โหกังกูเลยแต่ฉันก็เจออยู่ทะลุใจว่ะตากาจันยุจะไปตัวผู้ไปชาตานะเจเมื่อคืนนี้นอนชงเดี๋ยวจะไปตัวผู้ไปชาแต่ฉันจะชงแล้วฉันนี่เตะซื้อเจนี่เตะเลยฉันกันเจเยูเม่โอ้เป็ดเพสแล้ว
ตัวจะเขียจะเจยูไหมไอ้ตัวอย่างเนี้ยตัวก็จะมันน่าจะต่อเจ๊ให้ยังไงมันน่าจะต่อเจ๊ให้ยังไงยูไหมโอเคเจ๊เจ๊ถ้าเกิดอยู่จ้ามันก็ปุ๊บไปช้าโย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 สอนยุ่งหรือมาอู้กูเหนียนนี่น้ำมาทีนี้เราสอนยุ่งชับเลยมาจะมึงยุ่งรู้สอนยุ่งเตี้ยยุ่งละเป็นมั่วจะรู้แต่จวนจีมันร้านน่าจะก่อนยังไงอย่าถมมั่วถอดแกโตหน่อยให้เราหนึ่งนี่หนึ่งกูอยู่ไหมหนึ่งกูมองรู้เถอะไอ้ถั่วส่งจีวันไปต่อกูส่งทั้งเท่าเต็มเลยผมยุ่งนะเจ๊ยังจะจะนั่งกังเจ๊ต้องนอนเลยอยู่ไหมก็ส่งโตนอนหนูกุ้มมึงตะกี้เนี่ยต้องมาจ้าแบบช้าไม่นอนเถอะต้องมาจ้าแบบช้าแล้วจีนันล่าหนึ่งรู้นะตัวเสตลีที่น่ะนอนยังมุดจอมาเจ้าของเด่นเนี่ยนอนยังมุดจอเจต่อพินุตลอดกูจะแท้ได้ในเช่นนั้นอย่างจะได้ละมั่วกูตุสปอยกูตุลักการนอนตกไปตาพอตุต่อนอนรอได้ละมั่วตกไปตาเลยจีจีนอนจีเป็นนอนรอชิมุลักการนอนรอชิมุลักการเลยจีนอนจีก้นข้าวอ่ะเท่าเจ้าของเด่นนี่ชูชีเดชูรีชูรีว่าอีรุ่นยุรีนั่นสิเด็ดที่เขาปีโอยุก้าเท่านั้นอย่างจีนอนจีก้นข้าแต่ก็ยูมุดเจ๊ชงเจ๊ต้องลงมุดสอไทยยูนะยูนะเจ๊เที่ยลีจีสาวเจ๊ยูยูแต่ใจกูเที่ยลีหายปุ่นเนี่ยเจ๊ก็อึดตัวสออึดตัวละก้าทันแต่กูจะไทยนี่ใช้แต่เท่าเราอะทุกกูเจ้าอะกูต้องมีตู้ชิมหมดเลยตัวชอแต่เจ๊ละก้าหน่อยเนี่ยเจ๊ปุ่นเนี่ยก็ต้องมัวชอสอตาเดี๋ยวตาโตเลยเดี๋ยวตาเจ๊ปุ่นเราต้องไปนี่เด้อเออล่ะจิตตมุ่งยุ่งจงเท่าจึงช่วยเหลือมุ่งในปลุกชีวิตตัวสิจิเออย่างมั้งก็ปล่อยเนี่ยว่าลงหัวเนาะนั่นแหละจีฮะจอกเนี่ยเลยจะย้อนเท่าลงนะจีมีไม่ไอ้ที่จียืนเออปลุกชีวิตตัวเสียถึงจิตตนอนะไอ้จึงย้อนจอกตาป้ายเนาะที่จีป้ายยุ่งนั่นเชียวเกิดอาเนี่ยจีเที่ยวจียิ่งย้อนจีจ้ากูเนี่ยเลยจ้อว่าจงน้องมุกบอกไปฉันหลอกเขาป้านี่ยืดหลังมดจอยืดหนึ่งเนาะนั่นนะเจยืดนอนนุ่งปัวนอนกอดวันตุนังตีเกลโลเอหยอดเจอโลนะจีย่าเดียวเขาชิมมดจอนอนหลังมาได้จ้าเลยก้ามันรบไปชาไปแล้วมาเสด็จไปนอนรบไปชาไปจีเทียสูงเนาะนั่นนะเจคุณเห็นนี่นอนมากูเตี้ยเลยคุณเห็นนี่นอนเจหมุนหลังจะหมุนยูล้อชิมาถอนยูเตี้ยอย่างนี้เดียวถอนเอาเป็นจะยูเราเป็นมังโกชั่วนะเป็ดสอบตัวเป็ดมึงจอมกูชั่วเจจะยุ่งมึงมอปตืออย่าลีอยู่อย่าเต้มีหน่วยในชิการกูชั่วนะนะเจมึงกูชั่วเจเจน่าจะยุ่งปุ๊บปั๊บเจก็การรัวที่ก็คือป่าเจเลยปั๊บเดียอยู่ว่าฉองกูชั่วนะเจหลังชายเจหรือจอตัวยาเขียซื้อนะเจยุ่งฉับเลยนะเจพงศ์นะกูเนี่ยนี่นะเจเต้ากูเนี่ยอยู่จ้าไปช้าเท่านะเจเราไม่ส่งเจ้าตัวไม่ส่งเจ้าตัวเองกันนะฮะว่าทีนี้เราตัวจ้างไปชาลองก็ยินต้นทอรัวจ้างมือเสียอยู่ก่อนแต่ในเราเราต้องมือส่งนิ้วเดียวแต่ในเราก็ตั้งเลยส่งตัวนิ้วนะเวียกินนั่งกันในนอเราจิกาเพย์เตี้ยที่ในหมู่นิ้วเราล้อถ้าชิมาเพย์เตี้ยในหมู่นิ้วเราเจจงล่ากาเตี้ยเลยตัวหมู่นิ้วเราไหมตัวหมู่นิ้วเราส่งควานิ้วเดียวจะล่าโตนอถ้าชิมาจงละกาเตียวกูละกาตีนอเจตุมยูนะมั่งจงปวดตาใช่ไหมตุมยูนะพอกูเนี่ยหมดรู้รอจีโตเจ้าจงละกาเที่ยวถูกกูมั่งเกิดตีนอน่ะจ้าเกิดตุนอรอจีฉีนังนอจอละกาเนี่ยจีนึงมั่งอุ่นหนึ่งชั้นจงตาจอกหนึ่งยันยูรอจีมั่งมั่งรอเนี่ยจีมั่งละกาจงตา
พอนึนี่มีหนูนะหยอนึนี่มีหนูว่าพาเอนึนึมนี่มีหนูพาอย่าว่าล้อตูมีหนูไม่ปล่อยใหญ่ใหญ่ว่าเต็นนะมาอัตกูรงก็ว่าแต่ชิมาชินึงเนาะตอนรู้ให้เตรียมร้องยังการน้องยังจานนะมาอย่าเตี้ยเลยก็เตี้ยเนี่ยเพยเนี่ยจงละกาเนี่ยลีขอละกาเหรอเจมีหนูต้องลีเจอเลยเนี่ยเลยเนาะกูแต่ขอละกาเนาะเจก็จังสอจงจีจอจีจอสอปอยก็สอตัวตาก็เตี้ยบ้านนามาเต่ามุจิไรโดชาหัวละก็ไปเจตักกี่ตัวย่อหัวย่อหัวลงหัวเตี้ยน้อยโอ้กูยงเลยอ๋อจังนุ่งยูนามาจงขอละกากังเตี้ยนะเจสุเลยเจ้าในตัวมุนทับไปอย่างยูปูตีลูกจังนุ่งยูในปอดเดียวไม่รอพอตีตัวเต่าจังอ๋อนุ่งตัวพอตีรอย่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 อตีตัวยูยันเต่าซะแต่กินนอต่ออื้อหอนเฉียนนอชิปอนะจะจงเต้นอจะอื้อยอดชวนชอบัวเป๋วเจดิ้งคงชอบผู้เป็นนอเรายอดชวนชอตีโอรุชาชตินอเราอื้อมุงจีท้องเปล่าป่วนจ้ารอติงก็ป่วนจ้าเต้หางอย่างเราอื้อกาชัวชอจีปอเลยชาวเนี่ยนอเขาตื่นจีไปต้นด่ากระเด็นจ้าจีปอจอมหมูเรานอเทจะมีหนวดยูนองตีเลยเปิดรูปเป็นจานตาลายเจ๊กูแทบปนเนี่ยเตรียมบ้านนอเจ๊ยูเจ๊ก็เจ้าเด้ซื้อโลนะเจ๊อื่นชินชิตาชูใช้ปลาโดเจ๊ชิโตหมอนอที่เจ๊เถอะไปเจ๊ไปว่าน้ำมอตาจ้าน้ำสูตาจ้ามันได้ดักตัววะมันได้ดักตัววะเจ๊ด้วยนะเจ๊เป็นน้ำสูตาเจ๊เชื่อมุตัวปอตอเกี่ยวอึตัวตัวเดียวน่าสานอึตัวปอน่าตัวเนาะมาปอนี่มันตัวเจ๊มันเลยมันยุ่งซงมันเลยมันลุ่งซงปอเขาเลยยิ่งมีหนูยิ่งยันเต๋อยิ่งมีหนูยันเต๋อเขาในหมู่ที่มุ่งปอเขาเลยกันเลยที่ฉีดนึกใช้ปลาหนึ่งเหมือนกันเขาละก้ามุ่งน้องมีเจสุรินทุ่งนอนน่าจะฟังใครอยู่บ้านนอนเจส่งตัวหนูเจเอื้ออยู่มุ่งเจนะกูอยู่มุ่งเจจงตู่เทเจมุ่งเจหนูเจมั่งส่งปอนอตะกี้อยากคุณเลยแล้วเขาตัวจ้ามุ่งไปช้านอนละมันนี่ตัวจ้าเดี๋ยวยังมุ่งขี้เจนอนนะ